านมันหายสู่พงมีเล่โอมีเล่ชมบ้านมีเล่มันที่นั่นมันทาวโดยชื่อเกลมีทั้งสิ่งสิ่งนั้นอย่างนั้นบ้ากับรถเข็นไปสู้ผมไม่พอนักเนี่ยบางอันนี้ควรกลอบจุกนิ่มร้องเรียดบ้างบาสุสได้บองพอนักเนี่ยบาสุสได้บ้านี่ไล่ชูนบองโอนเลยมาโอ้สมระผมไม่ง่ายผมไม่พอนมาให้บอมชุมบันบองโอนมาชุมล้วนมาพี่น้องมาคำสาให้ผมไม่พอนมาชุมล้วนเตี้ยบ้าก็เนื้อแก่ท่านบ้าให้สุสได้บ้าให้ตะบุญจิตสกตกอย่างนั้นให้ผมไม่พอนักเนี่ยบ้าให้ช่วยเสียไอพ่อมาบอลบ้าช่วยเสียไอเนี่ยมวยเนี่ยมวยพ่อบ่าออปชั่น5ซอมีโปรโมชั่นดิสคาวน์น็อตบ้องบ่าจ่ายมาบ่สำลายบ่านឹងมีตำลายพิเศษพิเศษล้อឲ្យบ้องบ่าคามรี012 อ๋อ2012อดมีเด้บ้องสำลายบ่าคามรีบ่าสุสดัยบ่าบ้องสราลิมบ่าហើយក៏ដូចជាสุสดัยบ้องសកុំบ่าคามรี012อดมีเด้บ้องប្រុសบ่าហើយ010ពោះออปชั่น5ซอมีบ่าអូតូផាឃីងទៀតតម្លៃល្អឲ្យបងសំឡាញ់ជើញមកយើងจอจ้าគ្នាបន្ថែមទៀតបាទហើយបងប្អូនសូមជួយ share ផងបាទ stock យើងវាឡែបាទស្អែកត្រៀមចូលមកច្រើនបងប្អូនមកហើយថ្ងៃនេះក៏ចូលច្រើនណាស់ថ្ងៃនេះចូល stock ច្រើនមែនតើបាទនៅកន្លែងលៀងបងប្អូនបាទនៅកន្លែងលៀងទឹកច្រើនគ្រឿងមែនតើបាទដូចជា5 6គ្រឿងបងប្អូន5 6គ្រឿងបាទអញ្ចឹងស្អែកហ្នឹងប្រហែលជាមកវិញខ្លះមកដល់ពោលាសម្អាតជូនបងប្អូនអរគ្នាបាទយើងទៅតែបើកម្សិលមិញបាទសួស្តីបងប្អូនខ្មែរបាទសួស្តីពុកម៉ែបងប្អូនសូមជួយ share ផងបាទបងប្អូនមកយើងអរគុណពុកម៉ែបងប្អូនខ្លាំងមែនតើបាទសម្រាប់ការគ្រប់គ្រង Mr. Hagare 9បាទគឺគ្រាន់តែបើកតារាងម្សិលមិញភ្លាមបាទយើងចាញ់សូន6 full សមួយគ្រឿងបាទហើយថ្ងៃនេះថ្ងៃទី2យើងកក់បាទសូនបាទនេះសូន9 full no map នេះព្យាយាមកក់បាទកក់ថ្ងៃនេះចង់អរគុណច្រើនមែនតើពុកម៉ែបងប្អូនបាទនៅតែគ្រប់គ្រង Mr. Hagare 9បាទនៅតែទុកចិត្តហើយក៏ដូចជា Mr. Hagare 9បាទនឹងព្យាយាមផ្ដល់នៅបាទប្រម៉ូសិនពិសេសពិសេសបាទក៏ដូចជាតម្លៃមួយយ៉ាងល្អអ្វីដែលសំខាន់នោះគឺចម្រាញ់យកឡានដែលមានគុណភាពឡានមូលឡានអត់បុកឡានអត់ច្រេះបាទជូនពុកម៉ែបងប្អូនអរគ្នាបាទអញ្ចឹងបងប្អូនសូមជួយ share ឲ្យផងបាទបន្លែនអត់មានទេបងបាទបន្លែនអត់មានទេបន្លែន XLE 2004ទៀតបើសិនជាពណ៌សវិញតម្លៃវាថ្លៃណាស់បងអើយបាទអាចនឹង15ជាងទៅ16ហើយបាទបាទគឺតម្លៃថ្លៃបាទតម្លៃថ្លៃកាមេរីបាទថ្លៃគួសមបាទមិនថ្លៃអីដល់ណាស់ណាទេបងប្អូនបាទ012ហ្មង012តម្លៃវាតែ23000ជាងទេបងបាទ23000ជាងទេបង012 option 3បងបាទ option 3បាទសួស្តីបងបងថនបងបាទសួស្តីបាទបាយគ្នាជួសុខសบายអត់បងបាទសុខសบายជាទេបងបាទសុខសบายធម្មតាបាទហើយពុកម៉ែបងប្អូនបាទសម្រាប់បាទក្រុមការងាររបស់ Mr. Kagare 9ក៏យើងសម្រាប់ដែរបាទយើងសម្រាប់3ថ្ងៃដែរពុកម៉ែបងប្អូនគ្នាបាទហើយបន្ទាប់ពីសម្រាប់ដល់ពេលមកចូលបំពេញការងារវិញបាទគឺធ្វើតេស្តទាំងអស់គ្នាបាទមិនថា admin មិនថាបុគ្គលិកទាំងអស់ក្រុមការងារទាំងអស់បង Mr. Kagare 9បាទគឺយើងធ្វើការធ្វើតេស្តទាំងអស់គ្នាបាទអញ្ចឹងពុកម៉ែបងប្អូនបាទយើងប្រយ័ត្នប្រយែងដូចគ្នាបងប្អូនបាទអញ្ចឹងផ្ដល់នូវទំនុកចិត្តជូនពុកម៉ែបងប្អូនហើយហើយក៏ទុកចិត្តដល់ខ្លួនឯងដែរបាទអញ្ចឹងយើងធ្វើតេស្តទាំងអស់គ្នាទៅបាទល្អសម្រាប់ពុកម៉ែបងប្អូនបាទអរគុណច្រើនបងសរិនបាទអីបាទសួស្តីបងប្អូនសូមជួយ share ផងបាទសូមជួយ share បន្តិចហើយ stock យើងថ្ងៃនេះមិនសូវជានៅសល់ច្រើនប៉ុន្មានទេបាទនៅរៀងតិចគួសមអញ្ចឹងយើងមានពេលវេលាច្រើនក្នុងការបាទនិយាយគ្នាលេងបាទសួរសុខទុក្ខពុកម៉ែបងប្អូនបាទក៏ដូចជាបងប្អូនចង់ដឹងពីរថយន្តបងប្អូនចង់បាទដឹងពីតម្លៃ option នៃការប្រើប្រាស់បាទការថែទាំផ្សេងផ្សេងពុកម៉ែបងប្អូនអាចជួយ share បន្ថែមបន្តិចផងហើយក៏ដូចជាអាច comment សួរបានមកស្រឡាញ់បាទ admin បាទឲ្យតែឃើញបាទកលេចទៅឃើញបងប្អូនខមមិនមកគឺឆ្លើយជូនពុកម៉ែបងប្អូនព្រាមព្រាមបាទឆ្លើយមិនទាន់អីក៏អធិស្ឋានបងប្អូនបាទតែមិនជាបញ្ហាទេព្រោះថា view របស់យើងមិនជាច្រើនប៉ុន្មានទេបាទសម្រាប់admin ចង់តែ50 60 view ទៅ100 view ហ្នឹងបាទគឺច្រើនសម្រាប់ admin ហើយបាទហើយសុទ្ធតែបងប្អូនយើងមើលតែម្ដងបាទហើយក៏ពុកម៉ែបងប្អូនក៏ចង់ចេះពីរថយន្តហើយក៏ចង់ជិះរថយន្តដែរបាទចុះពុកម៉ែបងប្អូនសូមជួយ share ផងថ្ងៃនេះយើង line នៅសាខាទី2ពេលយប់ឡើងបងប្អូនដឹងហើយបាទសាខាទី2យើងដាក់010សុទ្ធមក010ហើយនឹងមានពណ៌ស
ปโซยกับหอมเลยยังลูกอ้อยบางพ่อในบางโปโซยนั่งใต้ยังมีโจสต็อกมาทำไมโปโซโซนใบยังมีใบเครื่องแปะกระดาฟูบ่ายยังมีใบเครื่องหายแปะกระดาฟูโซนใบบางพ่อในจังมันโซนใบในสาขามุ้ยบ่ายไปให้ที่อายยังโยมาสาขาที่ปีบ่ายมันใส่เด็กข้างใส่ไอ้นั่งโยมาสาขาปีอ้อยบ่ายยังอายยังโตกับหอมมุ้ยตัวนู้นวิ่งบ่ายยังด่าโซนนี่วิ่งบางพ่อบ่ายให้ในสาขามุ้ยยังกับตะลีหรือว่าบ่ายก็ตะลีได้พงไม้พ่อไอ้ใส่ขางใส่ต้องมีโจมาชราติดสำหรับพงไม้พ่อเนาะคนนี้ได้จังบ้านบ่าสต็อกไม่ทำไมมินชาบ่าบ่องสร้างเปิดสุดสไลบ่องอัดตอนยามใบติบ่าส่งจุยเซียพ่อบ่าปลุกโซนบุ้นโซ่ตุ่มไล่เวียดดอกแพรมเชียงบ่องดอกแพรมเชียงเลิฟชิวก้อยบ่องตุ่มไล่บ่าชิวก้อยไงมิ้งบ่านี่พงไม้พ่อมาหันติดตั้งจูนบ่องพ่อติดบ่าคืนนาตามันดอกเลิฟแพรมการบ่อยบ่าบ่องพ่อจีบสต็อกสปีนักกาแฟหลงซองเมาบ่องมาสต็อกกับเราใบเก่งบ่าปัตนาติมินสต็อกโตนี่มือเดียดพงไม้พ่อบ่าครูสต็อกนั่งจุ่มไงไปให้ที่ห้าสต็อกไม้ติดในขันช่วยในบ่าพงไม้พ่อเงียบมาเคยไงบ่านี่การตั้งของไฮโดรเจนโตตาปรุงในขันมุกชาร์ในกระโดดเชียมีนสละกระมิสเตอร์ค่ากระเด็นบนทมทมบ่าปรุโซนบนโซนนั่งบ่าตรงไหลเป็นดอกแพรมเชียงบองลูกหายบองปรุโซนบุ๋มมันโซนบุ๋มโป้ไอ้บองโซนบุ๋มยังน่าโซ่ดูจีมียังมีนโป้เวทยังมีนโป้ขมายยังมีนโป้ตะประยังมีนโซนปอตะกมีฟูโนแมปยังมีนชราบอกน่าสาขาบุ๋ยบ่าน่าสาขาบุ๋ยก็ยังมีนชราไหนชรามันมีนเตะบองชรามันมีนเตะบ่าต่อฮัลโหลวิญญาณนั่งกอดปังฮาได้บ่าจัดสมวิญญาณนี่คือบ่าเอ็ดเมนรีวิวไว้ต่อให้บองโฟนนินจุงงอเลยไอซูบ้านให้กระโดดจีบองปุกไมโฟนแต่โชว์เมื่อกระกระตอนมันจุยเสียส่งจุยเสียพร้อมให้อัดตอนหนังลานนะไอบองโฟนไอคอมเมนต์ซูบ้านบ่าให้สต็อกยืงนันนี้นันซอลแต่โซนเปิลมวยเด็กกลายเป็นโซนดับให้นันไซออนกลายเป็นนักยิงนันซอลโซนดับบ่าสดเลยบ่านี่ปุกไมโฟนบ่าฮู้หลายก็จุ่มติ๊กเมย์บ่าฮู้หลายก็จุ่มติ๊กพอจะสต็อกมาดอลเลยบ่าไม่ทงดอตาบ่านี่ผมไม่พูดต่อจับตามรีวิวมุนเกคือตักมีโซนดับออปชั่นบูนตัวโซล่าบ่าได้บอกผมเป็นอย่างยุ่งไหนบ่าโจชัดโซล่าให้ผมไม่พูดมือจุ่มนู้นได้กดอัดสไลน์โฟโซบ่ากดอันใหญ่บ้านฮับแฟนตักมีบ่าหรือก็ฮองซุยมือตักมีบอกผมอันเชยมือเมื่อบ้านบ่าล้านนี่สะอาดเหมือนเต็นปุ๊บสบายเสียนมีนกับดาวก็ไอ้บ่าให้กระโดดชีตัวโซล่าบ่าตัวบ้านยื่นไปเชียร์สาวบ่าอาเซ่บางเซนเจ็ดที่กังกาด้วยมาไอ้สมบัติของคือนักไม่ตักบูนกรอบบ่าบอกกองสินได้แต่เราทำไมถึงบูกรอบนี่ปุ่มไม้พ่นออปชั่นบูนโซล่าขนงเลื่องกับราเวพีดักจูนบองพ่นฮะบ่ารีวิวจูนปุ่มไม้พ่นบ่าผูกแฮนไลน์จูนบองพ่นหายจีโจบ่าตั้งเป็นมุมซุ่มมาง่ายมาเหลือยังไลน์จูนบองพ่นเป็นกับไม้ปุ่มไม้พ่นคลิกสเลจเอ็ดมินบ่านี่บองพ่นดูดูกับคลิกมิสเตอร์ฮากเรนบูนมินเย่เชฟบ่าบอกปรุสนดับปุ่มไม้พ่นแต่ลัวปลาปรุสนดับดังไงบ่ารู้ไม่เต็มขนงนี้ยังไอ้กินนิดรู้ทุ่มบ้านบ่าเดี๋ยวจะทราบกับบ้านจัดเรียงกับบ้านได้บ่าจังพวกไม้พ่นวิลล์ได้พวกไม้บองโฟนเนี่ยโจชัดโซนดับหางขนงทุ่มตัวเลยบ่าปุ๊บสบายสินขนงเลือกออปชั่นบูนปรุโซนใบดมไลบ่าดอกแพรมติดตัวบ่ดอกแพรมสบายบ่านี่โบสลายบ่าโบบ้านพวกไม้พ่นบ่าให้เยอะไปเชียร์สาวบ่ามาเซ็นเจ็ดพิการตัวบ้านบ่าบองเละบีทีโซนใบโปรโซยังมีแปะกระดาษฟูดเราตัวดอกใบเครื่องดมไลแต่ดอกแพรมติดตัวยังบ่ดอกแพรมสบายบ่าดมไลลอยบางรายอ๋อจอจามันติดตัวติดบ่าบองสรุปบ่ามีนปอปอนต่อลาติงปรูบานอ๋อบ่าบองรุมลูกบ้านบ่บ่ารุมลูกบ้านบองโชรูมนปอปอนเต้บ่ามาซ้อมหมานไอรุมลูกบ้านบ่าซึ่งจะกระดับปุ้นผมปอปอนเตะบานเตะบองสมัยบ่าบองปุ้นรุ่ยบ่าใต้แต่ลายล้านแต่ลายริบจอมติดมันรุ่ยติดบ่าเตะหยัดบานติดปูไม้พ้นบานที่ขางขนงบ่าวิ้งบ่าจะเข้าจึงเลี้ยงฟอร์มการเฮิร์บ่าอาจูนมองโอนมาเซ่ได้ออปชั่นบุญมีคำตาก็ไอ้มีเยเชยบ่บ่าพวกมันพองในนิยมโจชัดบ่าสไลน์ตักมีแฟนตักมีบ่าไอเจ้าชูมังพองคอโป้ก็ตุ่มไหลเว้ยก็ทูทายเชียงบ่าโปโซได้ช่างมังพองในสไลน์คอโป้อันเจอมือบ้านบ่านี่จะเกี่ยงกุดมวยทอมนาเต้ออปชั่นบูนออปชั่นปีออปชั่นเบย์นั่นแหละคือโดยที่นี่บ่าชิมวยนั่งจานสุดดับดักกลุ่มรถจานชูมังพองให้มาชดติดบ่าฟูละตัวมีนโจสต็อกเต้บ่บองเละบ่าตัวมีนโจสต็อกเต้บ่าโซนดับออปชั่นบูนโซล่าตักมีคือดมไหลแต่ปีเมินปีปอนเชียงนี่ผมหมายถึงปีเมินปีปอนติดตัวบ่าปีเมินปีปอนเชียงบ่าบองโฟนายเจออยู่เมื่อบ่าเจออยู่เมื่อบ่าบ่าจังสไลน์ตักมีบ่าคอกโป้อาจมาเมื่อเมาผมหมายถึงบ่าตักมีนี่ให้ยังมีเออตักประที่มือนึงกล่าวไม่ติดบ่าโซนดับปีออปชั่นเบย์ประมาณไม้เฮ้ยบองบ่าออปชั่นประมาณบ่าไม้เวียกลานมูลบองบ่าดับเมินไม้เชียงด้วยคืนนี้บ่าให้ทันนี้จุนลานมูลบองสระลิมบ่าดับเมินไม้เชียงโดยคือบองลานมูลบ่าอัดมีลานบกลานปลาเด็บเจ็ดจูนพวกไม้โผล่มาลานมูลบ่าไอ้มาเรื่องนี้คือโซ่ดับใบ
บ่าโซนดับบ่ายออปชั่นตีบ่ายโดยคณีขนมแบบไพ่ให้ออปชั่นดับปีขนมเลื่อนบ่าพวกมันบอลไอ้สไลน์มวยหน้ากันมาหน่อยบ่านี่บ่านาบุกไปคือสัตว์ไก่รูปกลางมุกบ่าบอลบ่าไก่กลางมุกสต็อกกระเอาเองนั่นคือมีมินชโนดบ่าหกปีโซนดับบ่าบอลเคยย้ายบ่านี่สีโยกลางที่มวยนั่งอะไรดีบ่าในทางกระเอาเองก็มีได้บ่าโซนดับปีคือซอสานแต่บ่าบ่านาบุกไปพวกมันบอลเคยย้ายบ่าปวดขมายบ่าโซนดับออปบ่าที่โซนดับบ่ายพวกมันบอลโซนดับบ่ายoption ที่7บาขนมแพ้ไอ้บางคนมือมือจุ้งบางคนต่อหางขนมไอ้ร้านซาตินีจูนบาบตึกน้ำบาเย่ได้พวกมันบางคนสีมือจุ้งบางตะการมุกการกระไรเด็กบาสต็อกกระไรโซนหลับปีบางนี่บางคนบางนี่เลยยังเปรียบเทียบหมดโซนหลับบางนี่สต็อกสต็อกกระไรบาโซนท็อปคือซอทอมราเต้ไอ้สำหรับโซนหลับปีวิมินชโนดกับฮอมวิมาวเจ็บบางคนโซนหลับปีหลับใบหลับบุญหลับพรำคือโดนขี้รูปเรียงบาโดนขี้โคตรโซนดับคอบิโซนดับปุ่มไม้ผมเฮ้ยเราโคตรโซนดับผมมุ้ยมันไปกลายเรียงมาตามติดบักจังปุ่มไม้ผมบักอาจจะนำบานไอ้โซนดับเบย์ออปชั่นตีเบย์แบบบองโพนี่ยุ่งโจชัดออปชั่นเบย์บักโซนดับเบย์สะอาดไม่ได้บักบักบองโพมันเมื่อบักมันเป็นชัดบักตัวอะไรนะมือจุ่มนู้ดยังเรียบจอมจูนปุ่มไม้ผมมาเซตบักในขังขนมเวกขมาบองโพมายังเดปุ๊กเลนจุ่มมือนึงชโนดขมาเลยโปสินบอกวิ่งเด็กโปใส่สินบอกวิ่งไอ้ยังเดชโนดขมาบักน้องเวกขมาบางคนเดี๋ยวซายังไล่ยุบไล่งัดเต็มจังยังมาห้างขังขนมเวียเซอร์ชิบะปุ่มแมนโพนเคยไงไอ้กล้องบ่โซนดับปีวิโตชินโซนดับปุ่มแมนโพนบ่โตชินโซนดับบ่าจังบางคนอาจจะน้ำตกดังไงโป้งสวัสดิ์เพียบบุญกรอบบ่าได้บอมโพนในยุ่งโจชัดปลาปลุกโซนดับโซนดับปีบ่าดอโซนดับแรมบ่าโป้งสวัสดิ์เพียบวิชราเราโหดแต่ดังบุญกรอบบ่าไอ้ตัวนี้ชุดบอมโพนมาลานหมูไอ้ดมไล่เตี้ยสาวก็หล่อชูบอมโพนเด็ดบ่าโซนดับไปบาดอมไล่ตรมแต่ปีเมื่อบูนปอนเชียงเด็กของมันผมบาดมาไพ่บูนเชียงบาดยังไอจอจากในบ้านอมไล่นี่บาดเจ้าชูมองผมยังไอจอจากในบ้านบาดให้ปุ่มไม้ผมมาเมื่อเตอร์รถสะล้างปงเมื่อบ้านมาสไลน์บาดมีนคลายปุ่มไม้ผมเมื่อล้างบาดเมื่อบ้องผมล้างปงเมื่อเตอร์ก็อัดปีปัญหาได้ปุ่มไม้ผมบาดอัดปัญหาเด็กมันเตอร์ก็อัดปัญหาเตอร์ก็รถจะอัดปัญหาเด็กบาดการไทม์ชูนมาพ้นบ้านนั่งยืนนั่งได้เต็มเจ็ดชูนของมันพ้นออกนี่บ้านยึดไทม์ชูนนั่งได้บ้านชิมวยนั่งการพัดดูเพลงมาเสริมรองเพลงชูนของมันพ้นบ้านก็โดนเชียร์เพื่อตัดเลชูนของมันพ้นเฮ้ยเอาไว้ที่สำคัญก็คือยึดไทม์ชิมวยนั่งกับราวีพี่ยึดจะสร้างไอ้บอลพ้นบอกไปบ้านบอลพ้นแต่จองบ้านชิมวยนั่งจะสร้างบอกไปยึดจองชูนมาสาธิตของมันพ้นบ้านเอาไอ้บอลพ้นบอกบ้านเต้บ้านบ่าซาบอกออกคนชั่นบองเละบองบ่าบองไปเนี่ยบองไงมันโดนจีอัดเคยบองไล่บ่าไงมันอยู่วูลไปบองบ่าไงมันอยู่วูลมันแต่ลานโจชาบ่าให้นามูยังจะเติมแต่จับตามบ่าไกลเจ้ามูไม่พอหนึ่งหรือวูลติดบ่าโดนซาหลังยี่จีอินเตอร์เน็ตได้บ่าเชิงยังไล่จูงมูไม่พอไปหลังยี่ให้สายไงยังจูงขึ้นในสาขามวยสต็อกโจชาในสาขามวยบ่าบองพอนยังสายไปไงยังจูงขึ้นในสาขามวยบ่าในมูไม่พอมาเครื่องนิดคือออปชั่นที่ปรับบ่าออปชั่นปรับปวดเราไหมบ่าลานตาตาบ่าบองบองเพริดเอาคนชราบ่าโซนดับออปชั่นที่พรำผมเพ้บ่าปุ่มไม้พ่อผมเพ้นี่บัดเอ็ดมินไตเดมเชจูมองบอลไหนบอลซึ่งที่บองบอลดักจะท่าสไลน์โคฟัวบ่าชิวมาครึ่งนี้ดูชิมันโคบ่มลองเด็กกะโลไม้ติดซอมรวมติดบองบอลบ่ากะโลไม้ตรมแต่ดอกพรำเมินไม้ชิวตินี่จูนลานมูบอลยิงน้ำสินมาจุ่มบ่ามีนรูปตั้งเป็นนามริดมีนมีนรูปตั้งเป็นนามริดรูปเละนักสกมายมีนจูนปุ่มไม้พ่อมาเซติดบ่าตินี่จูนลานมูสะในกุดใบบางคนมีความมันจะจะเกี่ยงมีความการขันเราบ่าให้เอาไว้ในสำคัญออปชั่นที่พรำพวกมันพวกนั้นคือยันแต่โดนบาสอาดวงดอมเปอร์ลุยมีโยมบ่าบ่าออกคนชราเมย์บ่าเมย์มุนคิงบ่ามิชนักเมย์ดอลบาคานจูบเมย์บ่าสานาบองออกคนบ่าออกคนชราบองสรุปบ่าบองปัญญาสะอาดออกคนบ่บ่าสมจุยเสียพร้อมพวกมันพร้อมสมจุยเสียประธานพร้อมบ่าให้สำหรับในนี้ยังรีวิวมวยมวยจูนบองพวกนั้นคนนี้ผมสัตว์สต็อกยังในสาขาปีนี้ก็ยังตีได้ไอ้ยังเตรียมโจมาเวนชราให้พวกมันพวกนักนี้ได้มีจังบานจังไอ้บานเชยมาบ่าส่งดับออปชั่นที่แปมสะอาดนะพวกมันพวกบ่าเฮ้ยบองพวกมือจุ่มดูนิดก็โจชัดเลงบ่าอันใหญ่บ่าก็โจชัดเลงก็จังมันยันขมาบ่าปรับกรมการเงินบอมิสเตอร์คาบอสเซนจิตร์บ่าปรับมิสเตอร์คาบ่าปรับกรมการเงินบอมิสเตอร์คาบังขมาชูบองพวกนิดบ่าให้ขังขนองเว็บบองพวกจังเลงปุ๊บโอเคบานนิดพวกมันพวกบ่ามาเสร็จบาปูกสไปมีกำลังวีไอพีมันเยอะใช่ไหมบาปูงสวัสดิ์เพียบปรังปูนกรอบสำหรับประเภทรถยนต์ตุ๊กสตับบาปรุงบาเมียนปรุงวีบา
กมปอกไอเตอมีนเต้บ่งบ่าอมีนเต้บ่าตอนมีนโจเต้ปรุวีบ่าปรุเวียตอนมีนตอนโจเต้บ่งสุดไลน์เลยบ่าจำตัวเลงเมทอมคลายเมพลิกโกนชาโอเจอเมาเมทอมเลยบ่าในบองโพนหางขนมเวสอันเหมือนเดิมโซนดับออฟซอนตีปรัมบ่ามีนกับดาวกับไอ้มันเย่เช่บ่มันซินเดเจพลาสมาบ่าปุ่มแอนโพนเจอเมาบ่าบอสเซนจีสไลน์คอกโป้บองโพนบ่าสไลน์โป้กับดาวแม่บ่าโป้นี่บอสเซนจีโซนบุญโซนบ่าไอ้จีไซบองโพนบ่าโซนบุญอเมนโป้นี่เต็มมีนแต่โซนแบบมวยล่างบ่าจากจีไซปุ่มแอนโพนอันนี้บ่านี่คือโซนดับสลับไก่ดึงกับบองโพนในยมหายกับไพ่สลับไก่นั้นออฟซอนตีปรัมไทยดมหลายเวเวนคือตรมตายบ่าปีเมินปีปอนจริงเด็กออฟซันที่พรามติดบางคนออฟซันปูดมหลายเวนแต่ปีเมินปีปอนจริงเด็กบ่าสมาร์นึงออฟซันทูปอซอเต้บางคนบ่าสมาร์ออฟซันทูปอซอเต้จีออฟซันพรามล้านสัตว์บ่าบางคนอันเดียบันฮะปุกไม่บางคนออฟสไลน์เรือปูบางคนเชยมาเมินมาเรื่องนั่นเองมันข่มน้องเด็กบ่าโซนดับออฟซันที่พรามปูประเภทหรือกับปูสับสับไก่บ่าเชยมาปุกไม่บางคนบ่าสัตว์ดมหลายตรมแต่ปีเมื่อปีปอนจริงแต่จอจ่าคลีบานติดบ่าจอจ่าคลีบานติดสำหรับบอโปแต่ช่องบานบ่าบ่าโซนตะปีจัดดอลเลยบ่งบ่าโซนตะปีจัดดอลเฮ้ยบ่งสมัยบ่าสมโซนตะปีบ่าเกณฑ์ยุ่งปรุงหน้าบ่งบ่าเลิกปรุงยึงอันใหญ่บานท่าปุ่มไม้บ่งยึงตีมวยบ่งบ่งจีเตอร์วิสันซอมชายเปรย์บ่าให้ตีปีวิลล์สำหรับปุ่มไม้บ่งบ่าปีปรุงไอ้แล้วล้างกระเวงโต้ลมมทมขางน้องตะเลียลมมกูซ้อมสำหรับปูมาโพนชีชีเล็กนะตรงกรุซาเอาไว้ในสำคัญโดยปูมาโพนได้บ่าโดยเอ็นมินเลิกมูลนังจังคือสั่งเซลสั่งเหมือนเดิมบ่าวบ่าเซลสั่งมาโรยกะโลบุญเตอร์แปมลิตบ่าจังยังจีเตอร์ปลาปลาจ่อบ่ามาสลายบ่าเฮ้ยดุมไลฟ์เป็นคือซ้อมรุมสำหรับปูมาโพนได้อันเดียท่าบ่าวโพนยังมูจุ่มดูในก้นมินเลิกตะเพียบลำละมมซ้อมรุมเครื่องเหมือนลาทูทรายเครื่องเหมือนลาสโบจังปูมาโพนชีพรูคือเป็นอย่างไรบ่าเป็นอย่างไรเฮ้ยบ่าสมมติสมตปีบองสราลิมนี่บองสราลังจำติดบาดอลเลยบองบาดนี่ดอลเลยบาดจอบตปีนั่งดอลบาดบองจันลีบองบาดกินในยมบองเลยกินในยมปรุบาดไงสกตเมื่อบองไปย่างเชยเมาบองสราลังบาดเชยเมาบองสราลังบาดไงสกบาดรองจำตัวดอกได้สวากคุมรีดีบาดบาดสุดสุดเลยบองสนาบาดโปอันนี้โปแพ้เต้บองบาดโปแพ้เต้บาดมันโปขมาเต้บองบาดมีนบาดเฟอร์สระเลยบ่าเป็ดมีเตบองบ่าโอ้เป็ดมีเวียเป็ดมีอันนั้นต่อบองเตอร์บล้องบองบ่าโอ้ยังเธอสละเล็กยังฟรีสละเล็กชูนบองบ่าบองคลายติดชิบชับบ่าเป็ดมีดูเชียร์อัดมีนเตบองบ่ายังอัดมีนฟรีเป็ดมีเตบ่าบ่าสุดสุดบองรถนะบองสุดสุดบ่าให้พวกมันพวกเหมือนเพลย์ไปเช็คชูนบองพวกมันนี่โซนบุญฟูโนแมปนี่ผิวกับงี้เหมือนบ่าเอาคนชาแนลมาพวกมันพวกแต่คอนโทรบ่าบองโปรบองบ่าในคอนโทรบางมิสเตอร์คาร์เรมบุ๋นมาจึงเติมแต่บางบางปีไงได้ซ้อมมันจึงเจนซอโซมมวยฟูไงนี่จึงเกาะบาโซนบุ๋นบาฟูโนแมปไซนั่งโจมชราที่ได้บอมโฟนบาออกคนชราสำหรับเนื้อตะการเนื้อตะคอนโทรมิสเตอร์คาร์เรมบุ๋นบาโซนดับบาออฟซอนแมนโปไอบองบาบองบองเซียนบาบองเซียนเตวะซาวต้าไอโยชูตะมวดบาปูไมโฟบาเชสไรบาสาคาติมุยโซนแปรมฟูมีนอัดมีนโซนแปรมโปตะประบองบามีนบองรอดบาโซนแปรมโปตะประฟูลมไล่เวดูจิตตรงดับปีติดตัวจังบองบาดับปีนะบาบองเรียกแซ่ปรูวีบาปอลเซตอัดมีนเต้บองปรูวีอัดมีนเต้บาอัตอนมีนโจสต็อกเต้บองสไลน์บาปรูวียังมีนตะประไอมันมวยลุกบาได้บาบองเนี่ยโซนดับห้างไม่บาโซนดับออปชั่นแมนบองโซนดับยังมีนโปตะเมียตะประประเพยบาไอ้สำหรับโซนี่คือโซนดับปีให้โซออฟซันตีแปรมก็ยังมีในออโต้พาร์คิงออโต้พาร์คิงยังก็มีในเนื้อสาขาที่มุ่ยประมาณโฟนไซคันไซนั่งไปอยู่โยมาอ้อยโยมาสาขาวินอ้อบาสาขาปีวินอ้อของอ้อยบอมโฟนบ่าบ่าปีบ่าขนมกาเตมเมอร์เนื้อสาขามุ่ยจกหลังมาสาขาปีบ่าของอ้อยบอมโฟนคาชื่อจังไปอยู่ไอ้ยังโยมาสาขาปีไซคันไซนั่งไอออฟซันแปรมออโต้พาร์คิงบ่าโปโซเติมโจสต็อกทำไมลงไลน์เว็บปีเมินบุญปอนจีบ่าวปีเมินบุญปอนจีบ่าในโซนดับปีออปชั่นบ่อยบ่าโซนดับสต็อกทำไมได้โซนดับปีโซนดับบ่อยนี่ผมหมายพงบ่านี่น้ำสินมันจมไหมบ่าบองพงในจังบ้านโซนดับปีนี่บองปัญญาบ่าดังบองเชนเนอร์เต้เอ้าบองสราลิมบ่าดังบองเชนเนอร์เต้เลยรีวิวโซนดับปีหายบ่าบองปัญญาโซนผมมุ้ยห้างไหมบ่าโซนผมมุ้ยยังมีนอปอยังดูจิมมีนปอเก็ตบองบ่าทำลายไปดับปีเชียงลายดับปีเชียงปอเก็ตไทยนั่งขมายบ่า
บ่าออกคนชราของสนาบองสุดสุดบ่าสู้ดับปีบ่าออกสันติบ่อยบ่าสำหรับบองโอนได้จองบ้านบ่าให้บรรณามุกยิงบ่านี่ผู้ไม่โอนยิงเทย์พลายผู้กลางมุกยิงบ้านไงบ่าเชิงยิงบ้านบรรณามุกโปบ่าโดยพลักอินนะผู้ไม่โอนบ่าเชิงบองโอนเคยไงบ่าคือสั้นไปเด็ดสู้ดับปีออกสันติบ่อยทางขนมเลื่องติดบ่าให้ยันเวงบองโอนเคยไงสมบัติกองกันเลยทำไมถึงบุญครอบดักกลมรบยันโซนต่อปีเลสอาเต็มดองทนามสินมิจุ่มมาออปชันที่ใบผมไม่พอนขนมเลืองเดียดนี่บอมพอนในจังมันโจจัดประเภทสลายขนมเลืองบารุกปอซอฟูโอปอซอฟูออปอหลิงไงบอกโปรยบอกรอดเลยมายึงเตรียมใจโดยจิตใจนั่งไงบาโซนพรำฟูบอกเยอะก็มาเมื่อรุมลู่อัดบอกโอ้ยรุมลู่บ้านบอกสลายบอกคุยเสียมเรียบรุมลู่บ้านเราโหดตลอดมาพยายามขายกรงบอกโปรมาเอาไปหาเต้บาเซนจะบอกจังรุมลู่บ้านมาสมมือขางขนมบองบ่าแล้วยังปองอะไรอยู่โซนดับปีบองเป็นบองเป็นเนี้ยก็จะลองเอ่ยจะเชื่อสไลบ่าเมื่อสมมือคอมเมนติดบ่าสมบ่าบองเนี้ยบองเนี้ยบ่บ่านี่ประจักษ์จุ่มเฮียงออโต้แต่งบุญออลออโต้บองโฟนไอจุดออโต้บ้านมาสไลบ่านี่บองโฟนออกเรียกขางขนมเลือดสะอาดนะบอมโบนในสไลน์โซดปีออปชั่นที่ใบขนมเลื้งมันเจอมามันเคาะบอมมองเตะบอมมันทำไมไวแอดมินบ่าเฮียนตัวนี้เอาบ่าร้องจำทัวร์พวกไม้โฟนไวมันเนี่ยมาได้มาเจอบ่าบ้านมาสไลน์บอมโฟนทำไมเมนลานี่เตียงขนมเตียงกราวพวกไม้โฟนเคยเนี่ยขางขนมไว้เรียบชอมจูนบอมโฟนมาสาดนี่อัดเคาะบอมมองเตะบ่าสำหรับปุกไม้บอมโฟนในช่องบ้านเฮ้ยกับราวีพีไทม์จูนบอมโฟนมาเซตีนี่บอมโฟนอ่ะนี่บ่าตันี้จูนมันสัดมาไวเอ็ดมินมารอเรื่องเอ็ดมินบ่าให้กะโลไม้ติดซอมรุมตันี้จูนลานมูลมินรูปบ่าแต่ละพี่อ้ําได้จูนพวกมายพ่อเมอติดบ่าสินบองพ่อนบ่าบัดเนยโอตเช็คออลุยดิเด้บ่าพวกมายพ่อนบ่านี่สั่นไปเด้ทางขนมเลื่องตับทรามสินประชุม012 option 3ดมไลตรมแต่ 20,000 บ่า 3,000 เชิงเด้20,000 3,000 เชิงเด้พวกมายพ่อนรุมลูกก็บ้านชื่อจิลุยสดก็บ้านได้ดมไลในจอจาบ้านติดตุยติดบ่าปุ๊บบองเซียนส่วนดับปุ๊บซอต้นมินโจต้นนั่งนี่เจ๊บองนั่งสาขาตีมุ่ยบ่าสาขาตีมุ่ยบ่าร้านนู้นโดยเฉพาะเติมสมรู้ละเลี้ยงตัดปะไทม์ติ๊กบ่าผู้ยังด่านเอาเวียเวียงเพลียงเมาส์ประมาณพอมาเชิงเวียงบ่าหลังติ๊กบ่าเชิงยังโดนเติมสมรู้ละปะไทม์ติ๊กบ่าปุ๊บรุมลู่โจรมุนมันบ่าบองตีบ่าบองตีปงบ่าการโชว์รวมรวมลู่คืออะไรเลยเราจะเพียบบอกพวกมายพงศ์นอกนี่ได้จองบ้านจองโชว์รวมลู่จองโชว์รวมมาอัดกับน็อตเต้บอสเนียบองพงศ์ขับท่าบองพงศ์มีเราจะเพียบขนมการโชว์รวมชราบักกับโชว์รวมตัวพวกมายพงศ์จองรวมลู่สดมาโดยเพื่อต่อบ้านได้อัดไปหาเต้บ่าเชิงยังพลาดชูนพวกมายพงศ์ครุบชุ่มเลยบ่าสำหรับการรวมลู่บ่าให้มาพยายามขายกล่องไอกระซังงี้โดยขณีบ่าติงมวยบ่าจังพวกมายพงศ์นอกนี่ได้จองบ้านบ่าสุดสไลบองมีด้าบองบ่าสลังนะบองบ่ามาเมื่อบ้านบองสลังบ่ามาเลงโฟนพองบ่าโซนป้าลำไรม้านบองโซนป้ายังมีนดูเชียโซนป้ายังบ่าบองสลังโป้ไอบองโซนป้าบ่าโซนป้าโป้ไอเกย์บองลำไรคอคอกเนียบ่าลำไรคอกเนียบองบ่าบองตีปงบ่าลำไรคอคอกเนียบ่าบองรอดไงนาตุ่มเละเตี้ยบองเขียมจองตัวโรคโซนแปรมฟูซอโซนแปรมฟูซอดูจิมอัดตอนฉบับเต้บองบ่าบ่าโซนใบโซนไอยังมีนไปโซนใบดูจิโซนป้าบ่ายังมีโจชราบ่าใต้ส้มแปมอัตอนใช่ป่ะบ่าเอาคนชราบองบ่าบองคุยเสียมเรียบบ่าบองรูดส้มปลาฟูโปไอบองส้มปลาฟูโปไอบ่าใจทมกัดเด้บ่าปรุโซผมมวยซอลำลายมันดับบูนใบบองบ่าดับบูนเชียงแต่ละด้วยเชียงอ๋อหลิงไงบองใจมาซอลไม่มาเครื่องส้มผมมวยฟูชิวตึมติงมาซอลไม่บองบ่าอ๋อหลิงไงแล้วยังมีส้มใบแปะกระดาฟูบองใบเครื่องโปซอบ่าดับลายเติมแต่ดับแปมติดตัวเจ๋บองบ่าโซนใบชั้นนำขั้วปูดมลายละอบ่ามาเครื่องนี้โซนดับอัพโซนบุ้นโซลาโดยคืนนี้บ่าตะประบองโอนอัพสลายตะเมียอายโยตะประบ้านให้ติดติดยังมีโซโจเลยบ่าโซโซลาโดยคืนนี้บ่าอัพโซนบุ้นโดยคืนนี้ผู้ไม่โผล่บ่าติดติดยังมีโซมาเมาไอ้จังบองโอนแต่เนี่ยยุ่มโจจัดขั้วปูอันเชยมาเมื่อบ้านนี่ตะประสต็อปหลังโซดับปีไอ้บองโอนหายมาสานตะนำสินมาจุ่มลานนี่เละบองโอนบ่าลานนี่ตะนำก็เละจากช่องออกทำไมให้ขางขนมเป็นยังเลงไฮไลน์ติดบองโอนประเภทตอนมินได้บองใหม่บองชิวใหม่ประเภทตอนมินได้ปรุสนดับรวมรูสดมาคายมันโปไอบองบ่าอันใหญ่บรรทัดเบอร์เซนติโปตะแปะบองรวมรูสดมาคายตรงใบอ่อยติดตัวใหญ่บ่าใบอ่อยเชียงนี่บองบองไซสันบ่าขาดลงยังไฮไลท์ปุ๊บ
บางคนเคยย้ายโปรอย่างบ้าคลายติ๊กได้ก็สาไปโปรไอ้ออยแต่ร้านขนมแบบแพ้ขนมขมาเลยนั่งพวงมาลัยพวงดึงเลยปูโปรไอ้ก็สาไปบ้าบ้าบอกส้มออลเลิฟตอนส้มดับออปชั่นที่ปรางโปรซ้อนในสาขาตีมุ้ยบ้านในสาขาตีมุ้ยสายดังไปให้เจอันยังคันสายโยมาปีหลายสมรู้เว้ยโยต์สมรู้เลี้ยงตึกติ๊กบางคนมาสายคันสายจะนั่งบันมาดอเว้ยนี่ปูไม้พองทางขนมออปชั่นบุญโซล่าตัวโบโซล่าบ้านตัวโบบ้านปีเชียร์เศร้าบ้านมันเซ็นเจ็บเพียงคาแต่บ้านเหมือนเย่เชยบ่เออบ้านสำหรับปุกไม้พองโจชัดสับเชยบ่เออบ้านไปดูนะสำหรับประเภทโปรโซนดับยังไอคลิปลูทูจัดชมเรียงบ้านบ้านกระโดดชิงใหญ่จะซับบ้านมาสไลด์บ้านออปชั่นบุญตักประบ้านพองในนี้ยุ่มตักประบ้านกระโดดชี้จังบ้านโคโปต่ำหลายได้ซ้อมร่มหายปุกไม้พองมือจุ่มดูแล้วก็มีระดับเพียบมาละโมมาละโมอันใหญ่บ้านท่าระดับเพียบตรมปีเมินติดตัวบ้านไอเจอชิวคอโปบานให้จองบานโซนดอกให้ออปชั่นปูเรียดออปชั่นบูนบ้านมิ้นกำดาวก็ไอ้มาซินเจียพลาสมาบ้านกระบอกโซล่าไอ้บ้านกระบอกบ้านผู้ไม่พอไอเจอมาเมื่อบ้านบ้านมิ้นแปรมปอนให้ไปบ้านชัดนะมันดังยกมือหน้าบ้านไอโจรวมบ้านแปรมปอนไปมาพายไปร้อยสำหรับโซนดอกไอ้นั่งบ้านโซนบูนโซนแปรมแต่บูนปอนไอ้นั่งโจรวมมาพายไปร้อยไอ้บองติปงบ้านบ้านเอาคนจานบองจันทูบ้านผู้ไม่พอโซนดอกออปชั่นบูนตมลายเวทรมแต่ปีเมินปีปอนเชียงเต๋จอจาบ้านเฮกาเรียบจอมลุยบองโพนเคยไงมาเซจูนบุกมาโพนจะเกี้ยงมันขมาเหมือนสไลน์ขมาโดดัสซอยบองโพนเวียนเตียดโดเปรมซึ่งน้ำร้องเปรมจูนบุกมาโพนจะสร้างไอ้บองโพนหมดเป็นไทม์จมูกนั้นสละเล็กบ่าสละเล็กจูนบองโพนเตียดบ่าจังมาเซได้บุกมาโพนบ่าลานนี่ยังอันใหญ่บ้านท่านยังจังล้างโซดอกปีกับบ้านไหนบ่าไต่บองโพนจังล้างโซดอกปีอันนั้นบุกมาโพนไทม์ตะการบุกเตียดมาบ้านไหนนี่บอกกองคือทำไมยังบูนกรอบดักคุมรถยานโซนต่อปีเอาสต็อปขางกระเอาโซนต่อปีเด็ดล้านนี่เลี้ยงไม่ได้ทำไมผู้ไม่พอทำไมนะสำหรับบอมพอนในช่างบ้านออปชั่นบูนโบโซล่าบาตักประบานี่มักโยมมันหมอเมื่อมักเรื่องในบ้านบอมพอนบอสไลน์ตักประบ้านแต่งสบอกกองทำไมยังบูนกรอบบ้านแต่งสต็อปโซนต่อปีหรือก็ออสไลน์สต็อปโซนต่อปีช่างบ้านโซนดับดักโดนวิ่งบ้านหรือก็มันสไลน์คุมรถยานโซนต่อปีดักโซนดับดักโดนวิ่งติดบ้านมาเสร็จบ้านผู้ไม่พอออปปุ๊กทางขนมเล่นไฮไลท์กับบ้านบองพลจังโดกับบ้านไหนปัญหาบ่าตำไลท์เติมแต่หนึ่งพันปีเชียร์ปีเมืองปีปอนเชียร์ล้อไม่เด่นพวกมันผมบ่าตำไลท์ทูจึงโปซอจระบ่าสำหรับบองจังบ้านบ่าตำไลท์มวยอย่างซอมรุมประตูปีโปซอออปชั่นบุญโซลากซอกระดาษปุ้นตำไลท์เวกมาพันใบเชียร์บอกจุดมาพันบุญไหนบ่าจุดพันบุญบองเมลี่ปีไงที่ต้องมีนมาไอ้ส่วนดอกออปชั่นบุญโซลาบาปรุสนดับออปชั่นที่แปรมลายมาปีเมื่อบุญปอนเชียงบอกบอกส้มโอนเลิฟบ่าปีเมื่อบุญปอนเชียงไทม์สละเลขดมลายมันสละเลขจิตูเตยังเธอเอาแต่ไปสวีเลยบอกบ่ายังไทม์จูนประมาณโอสละเลขคลายทอมดาบ่าปรุส้มผมบุญรุมลุสดมาคายมันบ่าบอกบอกสดาปือโปไอกับบ้านแม่นบองบ่าส้มผมบุญเบียมาคายบองรุมลุสดมาคายดูจิตตรงปีโอเชียงบอกบองรุมลุสดบ่าบอกเดือนสไลบองบาปรุโซนตับปีตับแปะอันมีนเดบองโซนตับปีตับแปะบ่ายังมีนแต่โซนตับปีปอซ้อบองบ่ายังมีแต่ปอซ้อบ่าบองนี่ทราบโซนหมูมวยปอไอบองบ่ามาเครื่องนี้โซนตับออปชั่นตีแปมบ่าออปชั่นแปมตับแปะจังตับแปะยันจะซ้อปีเครื่องนี้ตกจูนพวกมายโผล่บ่าจังบองโผล่มาซูโรซ้อก็มีนตับแปะก็มีนตับเมียก็มีนบอกแพ้ก็มีนกรุบปอยกรุบปอยบองโผล่มาเครื่องนี้ออปชั่นบุญออปชั่นบุญเฮ้ยมาเครื่องนี้ออปชั่นตีแปมตักประโดยคณีลานสะอาดโดยคณีลานตัวนี้จูนลานมูลวังพงดังไงสำหรับกระทั่งมิสเตอร์ค่ากระเดมบุญพ่อรูปตังปีรูปลานเนอร์มาเลยมาดอสระขมายบางตู้พ่อจูนพวกมายพงดิดเราโฮตัดดอริบจอมพ่อจูนน่ะแล้วลายจูนพวกมายพงดิดจังบางพงแต่แฟนมิสเตอร์ค่าบางพงแต่ตามนานบางพงแต่จังบางบางพงแต่ปากกระปุกอสไวรกจังพวกมายพงกดมือเพกบางมิสเตอร์ค่ากระเดมบุญกดดังไงปากกดดังไงปอซ้อโซ่หมวยตอนมีนเตยังมีนปอโซนใบซ้อปากกระเอาผมไม่ให้ตอนมีนเตโซ่หมวยบ่าบองอิสลีไลบ่ามอนสเตอร์สไตล์มอนสเตอร์อะตอนมินเต้บองโซ่ผมมวยโซ่ดับปีพลาเอ็นอะตอนมินเต้โดยคณีบองยังมินโซ่ดับปีออปชั่นที่ใบบองเพียร์เรซ่าบ่าโซ่ดับออปชั่นที่แปมจะเกี่ยงกดใบมินบ่ามันตึกจะเกี่ยงไฮมินเปอร์กันชิมวยนึงโซ่ดับบองโพนไต่ในสไลน์คือยันแดงดอกเอ็ดมินก็สไลน์ยันโซ่ดับแต่ให้บองโพนกระทายันสปอร์วงดัมเปิลยันสินบองเวนี่พวกมายโพนเคลียร์ขลุกมาสไลน์อัดมินวีอัดมินอะไรเด้เปียจูนพวกมายโพนอัดมินโดยยันสปอร์ยันชันบอกยังเด้
จังบางคนไอ้ปลาปลาบานจานเส้นบอโต้ตาบากือปกไม้บางคนทนบาทนโซนดอกออปซอนตีแปมตะแปรนี่บางคนสะอาดรูปเรียนสะอาดนะให้ร้านวิ่งทางขนมก็เริ่มสะอาดได้สบอกล้องทำไมถึงบุญกรอบด้วยนี้จมูกหนึ่งหงวงดำเปล่าบ้านบ่าบองจองมาสละเลยเว้ยบองไทม์เหมือนเดียนบ่าไทม์ติงตัวบองบ่าบองสไลน์บองเมียผลลือบ่าบองไทม์คลาสเตอร์บ่าข้างกระดาษไทม์แปะกระดาษมาเนี้ยบ่าใหญ่บ่าท่าแปะกระดาษมาเนี้ยบองบ่าบองเข้มเนยตามใครถุงลูกบ้านบองบ่าถุงลูกบ้านโดยขี้พวกไม้พวกนักนี่บ่าบองเนยตามบรรดาใครกับบ้านบองพวกเนยบ่ารีทันิฟนุ่มเป็นกับบ้านได้โดยเอ็นมินไปเช็คจูนขังเลยจังกือถุงลูกบ้านเราโฮตัดดอมมาเพย์ปรางใครกล้องบองบ่าคมบ่ารอมบักกมบ่หรอคางคล้องยังเลยปูด้วยเครียดพวกไม้ปูยังเลยปูกับหอมเชอรี่ไอ้บองโอนหมอสะอาดบ่เอาพลายบ่เอาพลายติ๊กบองโอนผมเอาพวกไม้ปูเบอร์เตอร์วิสามันปิดบ่เฮ้ยเจ๊ชูบองโอนต่อใครได้คือส่งดูปูบ้านบ่ดูอ้อยบ่ดูอ้อยบ่โซนปรามมีนดับโป้ตะแปรโซนปรามฟูบองสนางเปิดบ่มีนดับโป้ตะแปรบองบ่โป้ชิมชิรุกอตอนมีนเตอตอนมีนเตโป้ชิมชิรุกบ่ส่งติ๊กพวกไม้ปูปูชิมชิวตอนมีนเต๋อบองเจจูนบานิคางขนมบ๊อบเบอออฟซันตีปรามปูไม้ปูนบาจะโกนเลงโฟมกาบองปูนให้มันชุดมีนกับด้ายกับไอ้บากระโดดชิมมาซินเจียพลาสมาบาช่างวิลมาเซตเอาให้บองปูนบาบาบองสาริมบาโอ้ยโดมคาเต้บองโปรเฮยบาไทม์ลุยบาซินจะบองจังโดเอ็ดมินกับมองเอายันสินอัดควาเต้แล้วกิลุชานะปูไม้ปูนไอ้ยันนี่เจ้าชู้มาไม่พ้นยันออฟซันตีปรามนี่คือมีนบอสชั้นบ่าบอสทำไมให้นั่งบอสสินจังบางคนแต่ดอสัวเนื้อลูกเต้เกมมันก็ห่อเยอะเตะให้ดมไลค์ให้คอเตอร์ที่ไปที่ห้าตัวนี้เลยบ่าจังบางคนคอเตอร์ที่ตามสบอเตะสบอบางคนเดียวหล่อวิการตัดไฟไอ้บางคนเดียวมาละโมมพระเวียตัดไลค์ไปตามนั่งบ่าให้ยันวิมินยันสินนั่งยันบอสชั้นจังบางคนไอ้ตัวสัวเกมบ้านบ่าคืออัดกับห่อพวกไม่พ้นเตะบ่าบองเฮงบ่าบอสันจีกบ่าสมติกบองโอนบ่าบอสันจีชมตะโยกรูโซนใบบ้านเจอมาบ่บ่าบอสันจีบองบ่าบอสันจีบ้านชมโยกรูโซนใบบ้านบองบ้านตุ่มลูกบ้านตุ่มลูกบ้านในการมาตาใครตุ่มลูกบ้านใดตุ่มลูกสดมร้อยพิร้อยกับบ้านใดบ่บ่าอัดไปห้าตีบ่าให้รูโซนใบปอซอยดึงมีนบ่าดมลายเวทแต่ดอกแปมสดาอันเดียบ่าดอกแปมสดาบ่าเชิงพวงไม้โอนอาจมองมือบ้านบ่าเจ็ดดมลายชูพวงไม้โอนติกบ่าจองพลิกบ่าดมลายตรมแต่ปีเมินบ่าปีปอนจริงดิปีเมินปีปอนจริงดิลุจูนพวกมันพอมวยดมหลายอย่างละอ้อออปชั่นที่แปมเตี้ยบองโฟนบ่าจังบองโฟนอ่านจืดมาเมื่อบ้านบ่าสะอาดบองโปรตประส่งดาวออปชั่นแปมนั่งดมหลายปีเมินปีปอนเชียงบองลอยบ่าบองลอยบองขมุ่มบ่าคือดมหลายละอ้อยพวกมันโฟนนักนี่บ่าโปรซอได้บองโฟนดังไงคือดมหลายไปชิดมาเพย์แปมบ่ามาเพย์บูนเชียงไงบ่าปลาเอ็นอัดมีนเต๋อบอกบาปลาเอ็นยังอัดมีนเต๋อบาให้บาปมีนปลาเอ็นบาส่งดับปีไอ้ปลาเอ็นคือดมหลายเว้ยไอ้บาเพย์ผมมวยเชียงตังเพย์ปลาเลยบอกบาบอกพี่เรียบาดมหลายปลาเอ็นคลายว่าออปชั่นที่แปมที่บองบาเรดิกอบที่ได้บามาเครื่องนี่บองโพนบาโต้จะลังรูปเรียงสะอาดเลงให้มาสะอาดจูนบองโพนได้พวกไม้พวกกระปุกสไวร์โรคบาของเพย์รถยนต์ไซออนบ่าวยังเลยไอ้บองโฟนหายสะอาดไอ้พวกไม้โฟนบัดเนื้อชิวเตยโยตเลยไอ้ที่ดิบัดตีมุ้ยเลยไอ้คลาบองโฟนบัดรีบรบชุนพวกไม้โฟนติดกะโหลไม้สินเช็ดชุนลานนี่ผมมุ้ยเมินไม้เชียงไอ้บ่าทำไมเหมือนเดิมผมมุ้ยเมินไม้เชียงบองโฟนสะอาดตักน้ำสินมาจุ่มลานนี่ก็มองยมมาชี้หัวไอ้บ่าเมย์ทมก็มองยมชี้หัวไอ้แต่กดเมื่อเตยกดมีดก็ทมมาโฟนอ่ะแต่ไปโต้ไปเตยก็นั่งแบบบ้าน้องกาชีบ่าจังก็ดักลุชุนพวกไม้โฟนเป็นบ่านี่สบอปังทำไมดังบุญครบสบอยันสบอทำไมยันทำไมบงดำเปิดไทม์จูนของมายโฟนฟรีอัดโบกลุยแบบไทม์ทีล้างกล้ามร่างขังกรอยไอ้บองโฟนเดียดบ่านี่ไอ้กลางทมนะขังขนมอดยูวีให้มาสะอาดบองโฟนอดยูวีให้มาสะอาดยูวีสักบอมเลยนั่นเลยก็เจาะมีนเลยบ่ายูเอสเออัดมีนดักบ่ไต้หวันไอ้บองโฟนเตะบ่ชนไอ้เตะบ่าเล่ยมาสะอาดจูนของมายโฟนบ่นาบังขมาบองโฟนได้กระปุกอ่ะสไวร์โรรถจุนบ่าทำไมชูโต้จะล้นปูไม้พงเคยย้ายบาดจมูกหนึ่งยันสโปมวงดำเปิลสะอาดนั่นเองมาละโมบ่าตะโบอดขมาเลยบอลพงให้มันสะอาดมันสไลด์บอกขมาเช่นน้อยปูไม้พงสะอาดนั่นเองให้บาดคางขนมวิ่งอ่อนใจบ่าโอจบล็อกปูไม้พงบ่าจบล็อกให้บอลพงบ่าเชียร์ใส่ใส่อ่อน
ส้มปุ่มมวยปุ่มไม้พ้นปุ่มไล่ตรงแต่ดอกปีชิ้นแต่กิโลไม้สินปุ่มมวยเมินไม้ปากรำมวยเมินไม้ชิ้นทำไมนะบองโพมาทำไมนะบองโพแต่กับพงอ่ะสไวโรคไม้ติดลานสะอาดการีชอมเลยให้มาเซตปุ่มไม้พ้นไอ้มาเมื่อใส่ออนมาครึ่งนิดบังปุ่มไล่ตรงแต่ดอกปีชิ้นแต่มาเมื่อปีปอนชิ้นบาดจอจามันไทม์ดันสโปไทม์ดันสโปกว่ายันสโปนี่มันชุดเปียมอ้อยบองโพบ่าเปียมอ้อยจังไทม์จูนปุ่มไม้พ้นบาดประเภทใส่ออนเจ้ามาพ้นบ่ามีถุงเงาไอซูบ่ามาไข่บ่าบ่าบอมพันเชียงปีดานสุดได้บ่บ่าสำหรับริกเลิฟไอบอมพ้นบ่าด้วยยังมีซอสกับหอมมุ้ยที่ได้บอมไม้พ้นบ่ามันเอาไอบอมพ้นกระทาบ่ามาสาขาที่ปีอัดมีนโป้เซมเซมเมอร์ได้บอมไม้พ้นบ่ากับหอมนี่ไปยังไอเอ็ดบินหนึ่งมูเวทสาขามุ้ยบ่าโยเวทสาขามุ้ยโยอัดโซโซนใบใบเครื่องนุ่ยโยมาวิ่งบ่าโยมาสาขาที่ปีวิ่งบ่าดัดจูนบอมไม้พ้นไลซ์โซนนี่มวยนั่งโซนดับโซนดับปีจังเตอร์ก็หอมนี่ไปให้จีโยตัสคาที่มวยไปไงบองโพนบ่ามีนปรุโซนแปรมโดไทม์โซนโซนดับไทม์หมานบองตามเมอร์ลานเจสไนบ่าบ่ไว้โดบองล้นบ่าแกรมมิสเซอร์ค่ากระไรบุ๊ดเดี๋ยวจะชุนบองไมโพนบ่คือยังอัดกัดสะเลโจเต้แต่บ่ซึ่งในบองจังลุบานลานบองชิทไทลานบองเนอร์สอาตุ่มไลน์เนอร์ตะบานทลายอะไรเต้เจอมาบอกเตะโตมิสเตอร์ค่ากระไรบุ๊ดบ่าโซนปั๊บแปะกระดาฟูบ่าสำหรับบองโพนติดจังมันก็หอมเลยโปรโมทกับฮอมไอ้บองโพนติดร้านนี้ทำไมอะตัดน้ำเสียงจุ่มให้พวกมันโพนบัดบล้อมทับแปะกระดาษฟูคืออับบานจะกินเลเซอร์อับบานเปล่ากลางไอ้ทีเต้บาดชิมวยนึงแปะกระดาษฟูกับฮอมนี่คือตีมวยบองโพนอัดท่าไปยาวได้บองโพนตัวบานปีมิสเตอร์คาร์เกรมบุญให้กับดูจีรานกับฮอมมาเครื่องนี่บาดตีมวยคือตัดน้ำบาดเสียงจุ่มอัดมีนบังเด็กพวกมันโพนบาดโบ้ถูกโบ้มุกไอ้นักก้อนมีนบังเด็กบาดร้านนี้คือบังติดตัวแบบพอได้คือกลางมุกกลางกระไรเฮ้ยตีปีบองโพตัวบานในเกมบักคือสมบัติกองทำไมถึงบูนกรอบให้ไทม์ถึงมือนั่นตึงกับรบยานในบองโพมันชุดเดียดมันสลายกับรบยานไอโดบานดอกเชนวิมานตีใบล้างจีกินกุญแจบองโพไทม์สะอาดให้หนึ่งปลากลางขังกรอบล้างจูนพวกมายโพโดยฟูเดียวสำหรับบองโพในจังบ้านคือตักน้ำเสียมจมไปส่งไปตักกายเสียมยังมันเบาพอเนี่ยบองโพบักบอสเซนที่บังอันนี้เบาเชนบัดเลยนี่เสียมบอกวีดันดอกบอสมินขอเต้พวกมายโพมาเมื่อตัวมาเนี่ยจุ่มนี้มาเมื่อกับมาได้เชียงจุ่มนี้จุ่มนี้มาพวกไม้ผลก็อัดปังหาได้ร้านยืนสะอาดเลยบ่าช่างยืนอันมีนไอ้ตะคลายพวกไม้ผลนอมเชียงมาได้คลายแต่บ่อพ่อไปเช็ดชูมวยคลายแต่เชียงสเตอร์สเตอร์บ่าเชียงจุ่มนี้จุ่มนี้มองบ่าอัดมีนคลายจ้ะมาเมื่อมาก็หอมนี่สะอาดนะแปะกระดาษฟูโซนเปิดบ่าให้ขางขนมเลืองติดบ่าพวกไม้ผลเมื่อแต่ขางขนมดังไงบ่าใจนะขางขนมเลืองทำไมแม่นพวกไม้ผลร้านนี่คือทำไมนะโซนเปิดบ่บองพงดักจัดท่าสลายแปะกระดาษฟูใบเดอร์ฟูเดอร์แปะกระดาษพวกมันพงเมื่อโซนเปิดลงมานี่ทางขนมเลื้งมีกระดาษเวพีออยมาเซตบ่ให้แปะกระดาษฟูแล้วโดยพวกมันพงโดยเฉพาะปัญหาไอ้ตีตีมวยยังล้างจิกินกุดไอ้บองพงหายบ่ตีปีมินปากกลางมีไอ้มาเซตให้ทางกลางให้พวกมันพงก็ทั้งฟูบ่แปะกระดาษฟูอัดเทปเออบ่มันไอ้บองพงน่ะออนสปอนจัดตีแปะกระดาษฟูก็ยังล้างมีไอ้เอ็นทรอยบองพงได้บ่นี่พวกมันพงเคยไงก็ได้บลูทูจัดจุ่มเรียงแชร์ Wi-Fi บาง YouTube เล่น Facebook เล่นเกมบ้านมาสลายสำหรับแปะกระดาษฟูโซนเปิลบ้านให้พวกมันโพนแต่กระปุกสไลด์รถแปะกระดาษฟูโซนเปิลกับหอมให้ทั้งน้ำสินให้ตัวบ้านยกอันยี่บ้านให้ร้านนี้โยต้ามีเธอไอ้ดีดิสะอาดอ่อนลีเนี่ยสวอตกล้องทำไมถึงบูนกรอบโดเปรมซึ่งโดยดุมร้องเปรย์นั่งกระโดจูนพวกมันโพนดิให้กับร้านวีไอพีเอาดิดนี่มาโพนมาเซ็ตจะสร้างเอามาปิ้งบอกโพนทัวร์ดุมร้านจะแก่ทางที่บ้านบ้านจังหวะไม้พ้นชิวหอมมาครึ่งนี้ก็คืออัดมีนเนยเธอไอ้ประธานดีติทั้งน้ำสีมันจมบังแต่กลางมุกกลางกระไรติบ่ากระหอมโซมปรับปีแปะกระฟูดมไหลตรมแต่ดอกปีเชียงบ่ามาเมื่อปีปอนเชียงสำหรับพวกไม้พ้นแต่มีนเราตะเพียบหลงโมมหลงโมบางคนอาชิวบ้านเลยบ่าอาชิวบ้านเลยกระหอมสระบ่าให้โปกระหอมนี่คือโซนบุญโซนแรมวิชิมชิลุกให้โซนปมวยดอกโซนบุญดอกโซนดอกไอ้นั่นคือกระหอมสระแบบนี้บางคนบ่าจังหวะไม้พ้นไอ้มาเมื่อตัวบ้านบักกับตัวอาชื่อเอ็ดมินกับบ้านไหนชื่อแต่ผมเพย์สามสเปรย์สั้นบ้านเอาไว้แต่สำคัญคือจองไอ้บองโพมมือตัวมาเคยตัวมาจูบจอชาคนี้มาเฉยอย่างไรมารุษแฟมาล้างป้องมือมาคืนบ้านบ้านนู่นห้อยเตอร์ปูไม้โพนไอ้หนึ่งสำหรับชัดบ้านถ้าเตอร์ติ้งหรือก็เตอร์บ้านออดติ้งมาสไลน์อาสไลน์เลยปูไม้โพนดิบ้านเอาไว้แต่เอ็ดมินรีวิวนี่คือจองไอ้บองโพนดังบ้านจุดไหนพิเศษบ่าววิ่งให้หนึ่งบองโพนมีจำนวนที่ได้กดดังหาสต็อกทำไมหรือก็ปูได้กดจองบ้านออปชั่นได้กดจองบ้านบ่าจังพวกไม้พ้นจิวร้านกลุ่มเรือออปชั่นกลุ่มเรือโป้เอาไว้จะสำคัญคือลานสะอาดตักน้ำออปเชอร์ฮัตบกบ่าจังพวกไม้พ้นอาจิวตะอคมนองตีปูร้านยังเต็มอยู่ตะปลาปลา
บ่าให้บองโพมือจุ่มนูนทิศบ่ชิวบานโปแต่ก็สลังลานสาทิศอันนั้นวิการแต่วิเศษที่ไทยบองโพบักการแต่วิเศษที่ไทยบ่านี่โซนต้อยกับห้องไปเช็ดดอกไม้ชูบองโพนทิศคือเตรมแต่ดอกปีชิงเต้มาเหมือนปีปอนชิวบองโพนจังนมลูกกับบ้านชิวจิ้มด้วยสดกับบ้านได้บ่าบ่าบองโปรบ่าชมูอ่ะซอท้ายยานรุ่ยเต้บ่าคนช้าบ่าสำหรับคอมเมนต์บ่านี่ปกไม้โพนเอสคาเลตเอสคาเลตได้ดอกไม้โชว์ละหัวตาดอกใบเมินน่ะล่ะโชว์ใบเมินน่ะล่ะชูปกไม้โพนสำหรับบองโพนที่จองบ้านเอสคาเลตโชว์ดอกไม้ใบเมินบ่าเจ็ดชูดอกไม้เวทดอกใบเมินเชียงโชว์ใบเมินซอแต่ดอกเมินสตาร์เลยบ่าจังพวกไม้โพนแต่สไลน์เอสคาเลตตัดน้ำสีมันจุ่มตัวเวงฟูลออปชั่นไปไงบ่าโซนดอกพรำบ่าสำหรับพวกไม้โพนบ่าลานนี่ลานคือลานไม้ทมกดชีฟตัวแรงดอกโซนดอกพรำบ่าเอสคาเลตตัวเวงชนวนโอโต้บ่าบองโพนมาเมื่อตัวบ้านสไลน์บ่าทำไมนะพวกไม้โพนทำน้ำสีมันจุ่มไงบ่าในรูปเรียงเป็นสัตว์บ่าจะเกียงมุกคือสต็อปอลีดีมาเซตบ่าบรรณามุกไอ้นั่นคือกายมาเด้สำหรับพวกไม้โพนแต่ยุ่มโจจัดประเภทเอสคาเลตชกใบเมินหรอไรบ่าวโพนบ่าชกใบเมินเจ็ดชุดดมลายไว้ดอกใบเมินเชียงชกใบเมินบ่าชกดาวไปใบชูบ่าไอ้ใบชูแต่สาวโยสาวมาบ่าวโพนบ่าจะชี้ไซบ่าขังขนมกาเต้บ่าจึงยืนรีวิวชูพวกไม้โพนบ่าเรียบรอบชูบ่าตัวเวงสันเต้บ่าสำหรับพวกไม้โพนบ่าประเภทพลาตินิมบ่าพลาตินิมบ่าจังบางคนในยุ่มโจชัดประเภทเอสคาเลตดมไลฟ์ไว้โชคใบเมินหรือไงเราซ็อไลฟ์ไว้ดอกใบเมินเชียงโชคใบเมินเราซ็อแต่ดอกเมินสตาร์ไงบ่าดอกเมินสตาร์ไงพวกไม้โพนบ่าบางคนสลังพวกไม้โพนแต่มีนบางคนกับพวกสไปร์ล็อกเอสคาเลตบางคนแต่พวกไม้โพนมือถือโน่นแต่บ่ามีนมัดเพะมีนบางคนกรมกูซ่ากับพวกสไปร์ล็อกเอสคาเลตบางคนอันเชิญบ่าจูนก็มาเมื่อบ้านในแกรนด์มิสเตอร์คาร์เรนบูลานส์อาทมัยบาลานชีฟตัวลานเมทงก็ชีฟตัวช่างผมไม่พ้นป่ะอัดมีในบล็อกในบอมพ้นดังไงผมไม่พ้นมือกาตามดานกาไล่บอมมิสเตอร์คาร์เรนบูดังไงลานก็บางตู้เมาส์คือก็ไล่จูนบอมพ้นโหดป่ะก็ไล่จูนผมไม่พ้นโหดป่ะให้อัดมีลานก็อัดเซอร์ชีตีเลยผู้ลานก็ชราลานก็ชราเหม็นก็ชิมติงติงติป่ะช่างผมไม่พ้นไอเดอร์มือเมื่อบ้านทมัยเหมือนเดิมโซนดับพรำผมไม่พ้นมีบอมพ้นมีมัดเพะมีกรมตูซากดจองโรเอสคาเลตไอบอมพ้นไอบ่านายโนมันอัดปัญหาติเจอมาบ่าเอสคาเลตโซนดอกพรำฟูลออปชั่นไปไงตัวเว้ยดมไลท์ตรงแต่ดอกเมินสตางค์เด็กบ่าดอกเมินสตางค์พวกหมายโซนดอกพรำฟูลไปไงบ่าจังมองพอดอกรีบอ่ะสต็อกยังเนื่องแต่จังยังมีไปวิลเลียชราน้องกางยี่คืนเลยรีวิวตรูชูนพวกหมายโพมาซาติดดมไปบอมโพนแต่ก็โจมือคราตัวมันดังแล้วก็บานดังฮะบ่าสต็อกมีในคลาสนี่โซนดอกปีออปชั่นติดใบขนมเลื้งดมไลฟ์ไว้แต่ปีเมินใบปอนเชียงเต้บ่าโซนบุญนี่ชิวเกาะเฮ้ยโซนบุญฟูโนเมฟซอนนี่ชิวเกาะบ่าจังคนช้านบองโปรบ่าสำหรับมาชิวโรโยเนอร์มิสเตอร์ทากเรมบุญบ่าตักประออปโซนบุญโซล่าดมไลฟ์เติมแต่ปีเมินปีปอนเชียงบ่าจังพวกไม้โพนสลังตักประขยงมิ้นตักมีขยงมิ้นได้บ่านี่บองโพนออกนี้ทางมุกใบเครื่องเทียบบ่ายังมิ้นช้านจูนบองโพนให้สายนึงยังไอหนึ่งโยโซโซนใบมอนี่ไงไม่พอบ่ายโยโซโซนใบสายยังไงนะสาขาที่มุ้ยลายสาขาที่มุ้ยสต็อกยังมีชาร์ยังมีขมายังมีโซยังมีบ่าเกตยังมีไอชาร์บางคนบ่ายังมีชาร์ติดบ่าบางคนเคยย้ายบ่านี่ตึกมีออปชั่นบุญโซล่าบ่าดอกไม้ตรงนั้นปีเมินปีปอนเชียงเลยคืนนี้บ่าให้โซนดอกใบกระดาษโซนดอกใบออปชั่นที่ใบเด็กนี่ผมไล่ปีเมินบุญปอนเชียงให้หนึ่งโซนดับออปชั่นที่พรำกระดาวผมไหมดูก็สลับไอ้ผมไล่เติมแต่บับปีเมินปีปอนเชียงเด็กบ่าผมไล่สดแต่จอชามาเนาะสำหรับการริบชอมลานการถนีบ่าคือยังมีการถนีเติมเติมชูนพวกไม้พวกนั้นนี้บ่าอันมีลานกระตอนมีลานบกอันมีลานเงาปโดโปยจะลุชูนพวกไม้พวกนี้บ่าปักเปลี่ยนติ้งตุ้ยเปลี่ยนบ่าบกรุ่นรุ่นบ่าอันมีเด็กอันมีเด็กเจ้าชูนพวกนั้นนี้บ่าให้ผมไล่เว้นคือซ้อมรมจอชาบ้านพวกไม้โพนจอชาบ้านบ่าเจ๊ชุนพวกไม้โพนมาดองให้มาดองติดบ่าบอสเซนยี่บอลโพนจังหม่อมมือบ่าจังติงลานเอาไว้ได้สำคัญหม่อมพอดคือพวกไม้โพนเอาไว้ได้สำคัญบ่าหม่อมมือตัวบ่าเอ็ดมินตายแต่เจ๊ชุนพวกไม้โพนคลายบอลโพนจังเบาเกย์เติบจังไอ้บอลโพนหม่อมมือตัวมาจูบบ่าไปพิซซ่าขนมการุ่มลู่บอสเซนยี่บอลโพนจังหม่อมลู่หม่อมมือรถสะลางปงควักขาดเครื่องมือจุ่มลู่ยังเรียบจังชุนบอลโพนมาเซตบ่าเซตการถือเนี้ยบอมมิสเตอร์คาร์เกรมบูนมาซึ่งบอบเล็กผมมวยคายจูนมองโปรปราปรา
บ่าผมเอาแต่ปุกไม้บางโพนโยต์แต่ปลาปลาให้อัดมือตักมือเปรย์มือซึนบ่านั่งตอนนี้ดาวบ่ายดาวผมมุ้ยคายได้บางโพนบ่าตามมาคายนั่งตุบจ่อพองตาเลยตาไอ้ไงไงบางโพนบ่าจังรวมซ้อมปีบางโพนอันนี้ได้บ่าการมือตักมือเปรย์สำคัญบางโพนสำหรับลานไฮบริดบ่าสำหรับลานไฮบริดเมนดาวผมเพื่อนโตตาปรู้ให้บางโพนบ่าการมีไฮบริดก็โดยชนีบ่าเอเออแต่ปลาไฮบริดบางโพนเอาไว้ได้สำคัญบ่ลานไฮบริดคือตักหนึ่งเปรย์มาส่วนหนึ่งแต่ดอกสำคัญนะผู้มาพงสำคัญนะจังบางพงมือเวียนหยักหนัวบ่ามือเวียนหยักหนัวบ่าบ่าเอาคนจานบางพงบ่าเอาคนจานเหมือนเดิมสำหรับการโคมโตรบ่ากระโดดไงนี่โจมบ่าบางพงโจมมือชราบ่าผู้มาพงไงนี่โจมมือชราเหมือนเดิมบ่าไอเอาคนจานสำหรับการโคมโตรมิสเตอร์คาร์เรย์บุ้นบ่ากระโดดจีไงนี่บ่าไปยูชราไปยูแต่ปีหอยเชียงได้บ่าจังเอ็ดมินหอดองไปยูแต่มร้อยนั่นคือชราสำหรับเอ็ดมินเลยบ่าไอ้ออกคนตัวไม้พงศ์บ่าสำหรับการคอนโทรลสำหรับการเซียบ่าการไลค์การคอมเมนต์เซ็งๆบ่าบ้านพวกไม้พงศ์คอมเมนต์การชาร์จยังมีเปี่ยนยิ่งที่การชาร์จบ่าบอกเส้นในบอลพงศ์บ่าอัศร์คอมเมนต์ที่คือเอ็ดมินรีวิวลานตามในไอ้บ่าจังยังฉับฮอตนะบ่าจังออกคนชาร์จสำหรับการคอนโทรลบ่าก็โดยที่บอลพงศ์ในบ่ามีจำนำอารมณ์ชาร์จไอ้พวกไม้พงศ์เจ็บมาลองให้มาลองติดดมไลค์ไอ้ยังปลายปลูตีได้จังพวกไม้พงศ์ไอ้ยังรูรอนล้างเมาส์บ่าเส้นจะจังบ้านบ่าโอ้ท่านี่คือสต็อกบางอย่างคือสัตว์ทำไมทำไมเด็กบางไอ้ยังจังช้านะบางคนดังไอ้พิสต์คาร์เรย์บางยังจังบางมุนชุมนู้ยังอ่อนลิงหมดอันนี้สัตว์สต็อกทำไมเฮ้ยนึกแต่ยังบางปีง่ายยังจังปีเครื่องที่ใดพวกมันคนยังเติบโตบางบางปีง่ายยังจังปีเครื่องที่ใดฉันพวกมันคนดังไอ้บางคืออ่อนคนช้ามันเองบางยังนึกแต่ลูกบ้านบางคนนึกแต่คอนโทรลพิสต์คาร์เรย์บางเอาไว้ได้ความสำคัญก็คือยังพอตอนนึกถึงนกจัดจูนพวกมันคนนั่นนี่บางเตียงการเรียบจอมลานเตียงการถึงนี่บางเอาไว้ได้สำคัญคือชุมรันยลานในมีคนเพียบชุมพวกมันพอดอกนี้จะตกปลาปลาบ่าจังออกคุณจ้าบ่าตุ่มเนยจำยมบ่าอะไรที่บองเจอมาบองสร้างเปิดบ่ายังมีโครงการเงี้ยยังจำตัวพวกมันพอดอกเลยสภาคมมีตึกแจ่แจ่ตัวบองพอดอกนี้บองพอดเหมือนติ้งกับมันเลยบองพอดมาดอกก่อนอ่ะปลาทั้งบองเมื่อเลยยังจังดังบีลานจังดังบีโปมีมรู้โอเคพวกมันพอดบ่าบานมาสลายบ่าออกคุณบองพอดบ่าสำหรับการตามนานการไล่บองมิสเตอร์คาร์เรนบุ้นบ่าเอ็ดมินส์ส่งไปชอบการไล่ตรงประเทศบ่าจูนโปบองพอดอกนี้บ่าสกปรกอบ่าโรคตัวตีมีบ้านเฟื่องดมน้ำประกอบโดยสกสวัสดิ์เพียบไอ้นังจูนพอประมาณพอนบารุยพอดปีจมือโควิดดอมบุญออกนี่บ่าให้คอมเพล็กใบกลมใบกาเปียบ่ากระโดดชีโจรวมตบสกัดต่างออกนี่บ่าบองพอนนังยื่นกลมไฟคลายใต้ยื่นโจรวมกาเปียบ่าออกคนจานบองพอนบ่าจมรีบเรียกจุกขึ้นในสายในสาขาตีมวยบองพอนบ่าออกคน